ប្រជ្រុយ៥កន្លែងបញ្ជាក់ថាអ្នកនឹងមានវាសនាខ្ពង់ខ្ពស់ទី១មានប្រជ្រុយត្រង់ផ្លូវប្រសិនបើអ្នកមានប្រជ្រុយចំផ្លូវជាពិសេសផ្លូវខាងក្រោយអ្នកជាមនុស្សដែលមានបុណ្យវាសនាយ៉ាងខ្លាំងតាំងពីកំណើតមកម្លេះអ្នកប្រហែលជាមិនដែលប្រទះឡើយរឿងដែលធ្វើឲ្យអ្នកកើតទុកដែលឲ្យអ្នកមកអង្គុយស្មុគស្មាញជាមួយទៅនឹងរឿងផ្សេងៗព្រោះតែគ្រួសារអ្នកមានជីវភាពធូរធារតាំងពីដើមមកហើយនោះពេលដែលចង់រកស៊
ជាពិសេសរឿងការងារនិងរបស់របររកស៊ីនេះតែម្ដងភាគច្រើនក៏ជាមនុស្សដែលរវិរវៃហើយមានភាពប៉ិនប្រសប់ជាខ្លាំងនៅក្នុងការដឹកនាំមនុស្សនិងមានមនុស្សក្រុមអវ៉ាតជាច្រើនថែមទៀតគួរផ្សំទៅនឹងមានការទំនួលខុសត្រូវនិងចេះតស៊ូយ៉ាងស្វិតស្វាញផងដែរនោះមនុស្សប្រភេទនេះតែងតែមានវាសនាខ្ពង់ខ្ពស់និងមានបានជាជាមិនខានទី3ប្រជ្រុយចំកំភួនជើងទុយស្រឡះពីអ្នកដែលប្រជ្រុយត្រង់ផ្លូវអ្នកដែលមានប្រជ្រុយត្រង់កំភួនជ
sai về ngày chiêng manu tu tơ nà tê vừa ao manu prophet ní tại tại ban chốt chơi tận nâng rương càng nghĩ chực lang trong bố manu prophet vía sai cha mọt thả nâng bố mốc bố mọt khnông sừng cổ ri ai manu sai vĩnh còn miền đầm nái như rừng mòm nơi khnông chúa mình thấy ri cha tham thiệt phò tì pram prichui trăng miêm chương tì bút nâng tì pram mình rừng mòm tăng bì bê chập đám đôi nẹt miêm prichui mây chương cọp bật men tại nẹt đà miền prichui con chương tiếng pin ní còn miền smart phía bù cái khăng mình sa sa mình ban quốc xâm thần năng ca khắc khóm bằng bài dạng mô một phần nốt phía chốt chơi chấp bác chia nâng mình ngay phía nét nô tì đầm bách tư tuột bàn bộ miền thamay thamay xóm bà mật chạy subscribe rưu chiếu nâng rút cần đăng ọ con xóm chìm rịp lì.